ล่าสุดบอสนก พงศกร กำลังจะโกอินเตอร์ออกไปทำการแสดงอยู่ต่างแดน แต่ว่าเพิ่นตื่นเต้นย้านแล่นวีซ่าบ่ทัน แล้วอ๊ะอายเด้ จะได้ไปนำพ่อจ๋าหรือบ่ ต้องมาฟังคลิปนี้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้าๆ มื้อนี้เนาะ แต่ว่าเหตุการณ์เรื่องราวนี่มันเกิดขึ้นมาตั้งแต่มื้อวานนี้พุ้นแหละ มีเพจหลักของทางบอสนก พงศกร เพิ่นได้ออกมาเคลื่อนไหวเนาะ เกี่ยวข้องกับน่าจะเป็นชีวิตการเป็นหมอลำของเพิ่นเนาะ ที่ผ่านมานี่ข้อยบ่ฮู้แล้วก็บ่แน่ใจว่าทางบอสนก พงศกร เคยได้ออกไปทำการแสดงต่างดงต่างแดนหรือบ่ อันนี้บ่แน่ใจ แต่ถ้าหากว่าการไปท่องเที่ยวเห็นมาหลายครั้งแล้วท่านผู้ชม แต่ว่าการที่ไปแสดงคอนเสิร์ตอยู่ต่างแดน นี่เจบ่าวลาวยังบ่ทันเห็น แม้แต่เทื่อเดียว นี่อาจจะเป็นครั้งแรกของลาวหรือบ่ ลาวจึงออกมาเคลื่อนไหวแสดงความตื่นเต้นและย้านว่าจะเฮ็ดวีซ่าบ่ผ่านว่าซั่นเด้ท่านผู้ชม FC แฟนคลับ มื้อวานนี้น้องธิดาลาวก็หากะเกิดความโชคร้ายขึ้นก็คือวีซ่าบ่ผ่านที่จะไปแสดงอยู่ที่ประเทศญี่ปุ่นกับพ่อภู ศรีวิไล ก็สิมีแต่น้องไอซ์กับพ่อภูได้ไปกับแม่เพิ่ง ธิดาลาวบ่ได้ไปก็เป็นตาน่าเสียใจอยู่ FC แฟนคลับก็เข้าไปให้กำลังใจ ล่าสุดก็คือบอสนก พงศกร แห่งวงเสียงวิหค ได้ออกมาโพสต์เคลื่อนไหว ว่ารู้สึกตื่นเต้นว่าซั่นเด้ท่านผู้ชมเนี่ย สิให้เบิ่งเด้อ เมื่อ 17 ชั่วโมงที่ผ่านมา ลาวออกมาโพสต์เคลื่อนไหวว่า มาตื่นเต้นแท้น้อว่าซั่น แล่นเรื่องไปฮ้องเพลงประเทศอังกฤษ อยู่อังกฤษพุ้นเด้ ผ่านบ่น้อว่าซั่น ผ่านแน่เด้อ อยากเจอแฟนคลับอยู่พุ้น สำหรับข้อยคิดว่าการที่ลาวจะได้ไปทำการแสดงฮ้องรำทำเพลงอยู่เถิงประเทศอังกฤษนี่ กะคงจะต้องเป็นเนาะ เป็นคนไทยอยู่ที่ฝั่งนั่นพุ้นแหละ เป็นผู้เชิญ เขียนทำเนียบเชิญมา แล้วก็พากันไปแล่นหนังสือ ไปแล่นวีซ่งวีซ่า ก็คงจะผ่านเนาะ คงจะผ่านแน่นอน อันที่หนึ่ง บอสนกก็มีวงเป็นของตนเองเป็นหลักเป็นแหล่ง มีการมีงานมีเงินเข้า แต่ละเดือนนี่รายรับบ่ธรรมดาเนาะ คันถ้ากรณีว่าเป็นคนที่บ่มีอาชีพเป็นหลักเป็นแหล่ง เงินเข้าบ่ปกติ อย่างต่ำเขาเจ้าเช็คเบิ่ง 6 เดือน คันกรณีว่าเงินเข้าบ่ปกติหลุดๆดอนๆ ก็อาจจะบ่ได้ไป แต่อันนี้รายรับมั่นคง อาชีพมั่นคง มีการมีงาน เป็นคนมีหน้ามีตาในแวดวงการบันเทิง แวดวงการหมอลำ เพราะฉะนั้นโอกาสที่วีซ่าของบอสนก พงศกรจะผ่าน ก็มีถึง 99 เปอร์เซ็นต์ ข้อยกล้าเว้าเลยเนาะ แต่ว่าประเด็นที่สำคัญบัดนี้ ประเด็นที่สำคัญ เห็นบอสนก พงศกรเคลื่อนไหวแบบนี้ หลายคนก็ตั้งคำถามมา เอ้า แล้วน้องอ๊ะอายได้ไปนำบ่ บอสนุได้ไปนำบ่ หรือว่าเขาเจ้าเชิญแต่ศิลปินเดี่ยว ก็คือบอสนก พงศกรเท่านั้นเนาะ อันนี้คำตอบข้อยก็ยังกล้าตอบได้เลยว่าข้อยบ่ฮู้คือกัน บ่ฮู้ เพราะว่าบอสนก พงศกรเคลื่อนไหวแต่เรื่องของตนเอง แล่นวีซ่าให้แต่ตนเอง ลาวก็คงจะเป็นครั้งแรกที่จะได้ไปแสดงอยู่ทางอังกฤษ มันก็คงจะตื่นเต้นแน่หั่นละท่านผู้ชม แล้วบัดนี้ประเทศอังกฤษเอิ้นชื่อว่าเป็นเมืองผู้ดี การที่จะทำวีซ่าไปนั่นมันก็ยาก แต่ข้อยคิดว่าฐานข้อมูลของบอสนก พงศกร คงจะเพียงพอเฮ็ดให้วีซ่าผ่านโดยง่าย ท่านผู้ชมเอ่ยเนาะ ผ่านโดยง่าย เพราะว่าเป็นคนที่มีหลักมั่น มีการมีงาน คันคือซุมเฮาเจ้าข้อยนี่ เป็นคนที่บ่มีการงานเป็นหลักเป็นแหล่ง แล่นไปก็คงจะยาก เพราะอิหยังฮู้บ่ ทางฝั่งยุโรปพุ้น บ่ว่าจะฝั่งยุโรปดอก ทั้งเกาหลี ญี่ปุ่น ทั้งจีน ออสเตรเลียก็เช่นเดียวกัน เขาเจ้าย้านว่าเฮานี่เป็นคนที่บ่มีอาชีพแน่นอน ไปพุ้นแล้วย้านสิโตนไปเฮ็ดเวียก ย้านไปเป็นผีนอกผีน้อย ไปพุ้นแล้วเงินเดือนของเขานี่ ห้วย มาส่งเทียบใส่กับบ้านเฮานี่ ยกตัวอย่างว่าคือ เงินเดือนอยู่ทางออสเตรเลียนี่ เดือนหนึ่ง 90 ล้านกีบ คันเป็นเงินกีบนะ ซึ่งคนลาวต้องหาประมาณ 3-4 ปีพุ้นนะ จึงทำเดือนหนึ่ง เพราะฉะนั้นเขาก็เลยว่าย้านคนในอาเซียนของพวกเขานี่ไปแล้ว สิโตนไปลักเฮ็ดเวียกเฮ็ดวา แต่สำหรับบอสนก พงศกรแล้ว รายรับมหาศาล มีเงินเข้าแต่ละเดือน แต่ละมื้อ ไล่เป็นมื้อเลยเงินเข้านะ เพราะฉะนั้นแล้วโอกาสวีซ่าที่จะผ่านฉลุย 100 เปอร์เซ็นต์ ข้อยขอฟันธงเลย เดี๋ยวไปฟังความคิดความเห็นเบิ่ง เอฟซี แฟนคลับเห็นแบบนี้แล้วเขาเจ้ารู้สึกแนวใด หรือจะได้ข้อมูลข่าวสารเกี่ยวกับอ้ายหรือบ่ เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อ คอมเมนต์แรก อันนี้พ่อบีบอส ผ่านผ่านครับ ว่าซั่นเด้ ผู้ต่อมาก็มาบอกว่าขอให้ผ่านให้ได้ไปเด้อจ้าหัวหน้า ว่าซั่นน่ะ โอ้ แม่ไฝทอง ต่อมาก็แม่ตุ๊ตู่ประกายดาว ขอให้ผ่านเด้อ ให้ได้ไปเด้อจ้า ปู่ย่าช่วยลูกหลานเด้อ ว่าซั่น ผู้ต่อมาคอมเมนต์ว่าขอให้ผ่านทุกขั้นตอนนะลูก คอมเมนต์นี่บอกว่าเครดิตล้วนๆ ผู้เชิญผู้ไป ประเภทของวีซ่ารุ่นๆ ขอพรพ่อปู่ให้ลูกชายได้ไปนะครับ ว่าซั่น ผู้ต่อมาแสดงความคิดเห็นว่า ไปนำแน่ สิไปหาเล่นสาวฝรั่ง ว่าซั่น ว้าย ผู้ต่อมาก็บอกว่าอีหล่าสิได้ไปนำบ่น้อ หรือว่าไปแต่พ่อนี่ เป็นคำถามที่บ่มีคำตอบ ต้อง คันกรณีว่าสังคมเรียกร้องแบบนี้ เดี๋ยวบอสนก พงศกรจะออกมาไลฟ์สดให้กระจ่างแจ้งเองดอก คอมเมนต์ต่อมา เคยไปประเทศเกาหลีแล้ว ผ่านผ่าน โอ้ ลาวเคยไปประเทศเกาหลีแล้วบ่ ค่ะ เพราะเกาหลีไปยากกว่าทุกประเทศแม่นบ่ล่ะ ขอให้ผ่านจ้าอีหล่า ไปได้ไปนำบ่น้อ ว่าซั่น คนนี้บอกว่าขอพ่อปู่ให้ได้ไปเด้อ ว่าซั่น พ่อปู่หมายถึงองค์ปู่พญานาค อยู่ทางสำนักงานเสียงวิหกนั่นบ่ บอสนกเป็นคนดี มีศีลธรรม ผ่านอยู่แล้ว ความสำเร็จค่ะ ว่าซั่น ทุกคน เอฟซี แฟนคลับ เอาลูกจ๋าไปด้วยนะคะบอส ว่าซั่น ขอให้ผ่านค่ะ ขอให้ผ่านแบบบ่มีปัญหาอะไรเลย อะไรเลย ว่าซั่นเด้ บอสนกของพี่ ตึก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  ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคำคิดเห็นก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน มีหลายเด้ คำคิดเห็นนี่ 300 กว่าคำคิดเห็น คนเข้ามากดไลค์นี่ 17 ชั่วโมงนี่เกือบ 3,000 ครั้ง คนกดแชร์นี่เกือบ 30 ครั้ง ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวที่เป็นตาน่ายินดีของบอสใหญ่แห่งวงเสียงวิหค ในที่สุดก็จะได้ไปทำการแสดงอยู่ที่เมืองผู้ดี มาติดตามกันเบิ่งแบบถี่ๆ ว่าอ้ายจะได้ไปหรือบ่ ใผอยากฮู้ให้กดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ ข้อยจะไปติดตามไลฟ์สดของบอสนก อาจจะมีการไลฟ์สดชี้แจงว่าจะได้ไปหรือบ่ได้ไปสำหรับตัวน้องอ้าย ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี